สวัสดีค่ะ มาพบกับเปรี้ยวในช่องโชกุนโชกิน มื้อนี้เปรี้ยวได้น้ำพริกหมูพี่น้อง แล้วก็อันตูดไก่ทอด มีหมูยอนำแผ่นหนึ่ง น้ำพริกหมูใส่อันมะเขือเทศ นี่ เผ็ดจ้ะ ยอดแค ผู้มักก็มักนะ ตูดไก่ สีเป็นตาบ่เผ็ด แต่เผ็ดเด้อ น้ำพริกอะ ข้าวเบิดแล้ว ผักกะหลายอย่างอยู่ กินแน่บ่กินแน่ กินบ่เบิดดอกจ้ะ กินไก่ น้ำพริกก็เหลือน้อยหนึ่ง คันมักกะฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้เปรี้ยวแหน่เด้อค่ะ ขอบคุณพี่ๆ เอฟซี ที่ติดตามรับชมคลิปวันนี้ค่ะ ขอบคุณหลายๆ ค่ะ